คนพาลย้านตาย บัณฑิตย้านเกิด พระผู้มีพระภาคเจ้าเลยบอกว่า นิพพานังปะระมังสุขัง นิพพานเป็นสุขอย่างยิ่ง แต่ปรากฏว่านิพพานนี่นะ มันบ่แม่นบ่อนอยู่อาศัย บ่แม่นสถานที่ที่เฮาจะไปเกิดเนาะ บ่แม่นสถานที่ที่เฮาจะต้องไป เป็นเพียงธรรมชาติอย่างหนึ่งที่เป็นอารมณ์ของมรรคจิตผลจิต เวลามรรคจิตผลจิตนี่ฮู้อารมณ์นั้นแล้วนี่นะ กิเลสมันจะหาย เวลากิเลสหาย ความทุกข์น้อยลง กิเลสน้อยลง ความทุกข์น้อยลง กิเลสน้อยลง ความทุกข์น้อยลง จนอรหัตตมรรคเกิดขึ้น ฮู้แจ้งนิพพาน กิเลสหายไป ทุกข์หายหมดไป บ่มีทุกข์อีกแล้ว ตายแล้วก็บ่ได้เกิดอีก อยากตายบ่ได้เกิดบ่ ฮะ อยากอยู่บ่ หลายๆ คนบอกว่า บ่แล ตายก็อยากเกิดตั๊ว อาตมาเคยไปเทศน์อยู่บ้านจุ่มบ้านแจ้ง ตอนนั้นไปจำพรรษาอยู่ปี 2015 บ่ ไปจำพรรษานำเขาเจ้า แม่ใหญ่หนึ่งก็มาฟังเทศน์ เพิ่นก็พากันถวายทานแต่ละมื้อเนาะ นิพพานังปรมังสุขัง นิพพานะปัจจโยโหตุ อาตมาเทศน์ อาตมาก็ถาม แม่ใหญ่ เว้าจั่งใดแด่เมื่อกี้นี่นะ นิพพานเป็นสุขอย่างยิ่ง ขอให้เป็นปัจจัยแก่พระนิพพานแม่นบ่ โดย ฮู้บ่ล่ะนิพพานแม่นหยัง บ่ฮู้ เอ้า บ่ฮู้นิพพานก็อยากไปนิพพาน ก็จักแลเพิ่นพาเว้ามาก็เว้านำล่ะวะ อยากฮู้บ่ล่ะ อยากฮู้ข้าน้อย นิพพานนี่บ่มีตาเด้แม่ใหญ่เอ้ย บ่ได้เห็นหน้าผัว บ่ได้เห็นหน้าลูก หน้าเต้า หน้าหลาน หน้าเหลนเด้ บ่ได้เห็นนี่เห็นนั่นแหละเด้ นิพพานนี่บ่มีหูเด้ บ่ได้ฟังเสียงทั้งดีและบ่ดี ไผฮ้ายไผด่าก็บ่ได้ยินละ ไผย้องไผยอก็บ่ได้ยินละเด้ บ่ได้ยินเสียงลูกเสียงเต้าหยังเลยเด้ บ่มีดังไว้ดมกลิ่นอีกแม่ตู้ บ่มีลิ้นไปชิมรสชาติ บ่มีร่างกายมากระทบสัมผัส บ่มีร่างกายขึ้นมาให้มีโรคภัยไข้เจ็บเบียดเบียน บ่มีอีกแล้วเด้